హలో మావా, నమస్తే. ఈ రోజు అయితే మనకి ఫైనల్ గా యూట్యూబ్ నుంచి సిల్వర్ ప్లే బటన్ అయితే వచ్చేసింది. ఇప్పుడైతే దీన్ని అన్బాక్స్ చేసి ఎలా ఉందో చూసేద్దాం రండి. మావా, మనమైతే ఫస్ట్ టైం ఫిషింగ్ స్టార్ట్ చేసింది ఈ బ్రిడ్జి కాడ నుంచే, అందుకనే దీన్ని కూడా ఇక్కడికి తెచ్చే ఓపెన్ చేస్తున్నా. ఇంకా మనకి ఫస్ట్ టైం కదా, దీన్ని ఎలా ఓపెన్ చేయాలో కూడా తెలియలేదు. తీరా ఓపెన్ చేసి చూస్తే లోపల ఏం లేదు, అంతా డొల్లా. ఇంకా నేనైతే ఒక్క సెకండ్ అట్లా టెన్షన్ పడ్డానులే గానీ, ఇదైతే దాని మీద ప్రొటెక్షన్ కోసం వేసిన స్పాంజ్. ఊరుకూరికే ఇట్లా భయపడకూడదు మావా. ఇంకా తల్ల ఆడే మన సిల్వర్ ప్లే బటన్ అయితే బయటికి వచ్చేసింది మావా. ఇంకా ఈ రోజు నేను దీన్ని చేతిలో పట్టుకున్నానంటే అదంతా మీ వల్లే మావా. ఇంకా నన్ను సపోర్ట్ చేసే వాళ్ళందరికీ, నా ఫాలోవర్స్ కి పేరు పేరు నా ధన్యవాదాలు. థ్యాంక్ యూ సో మచ్.